เสียละลุนบุญอยู่ ได้อีหลอกมา แสงอรุณว่าแม่นเพิ่นสิกินอีหลอกบ่เป็น เพิ่นบัดเฮ็ดเป็น เทิงกินเป็นพร้อม อีหลอกของโบราณ ของสมัยตะพ่อตะแม่เฮามา เพิ่นพากิน แต่ว่ามันกินยากกว่านี้ มันก้อยเป็นบ่น้อยจ้ะ โอ้ย ถามไปทั่วให้ เรียกว่าอยากก้อยอีหลอก ยังว่ามันก้อยเป็นบ่ ก้อยเป็น บางทีไผสิเข้าไปเกาใส่ในโต แน่ว่ามัน มันบ่แม่นแนวว่ามันสิบ่คันเด้นี่ ติ เอา ตั้งแต่กี้เนาะ มันมีตำนานอยู่เด้อีหลอก เป็นจั่งใด สมัยตะพ่อตะแม่เฮา ตำนานหยัง ยามสิไปหลก บ่แม่นไปหลกเอาโลดเด้ เอา มีเข็ดด้วย เอามันบ่นั่นติจ้า มันบ่ มันเห็นแล้วมันสิบ่หลก บ่หลกเด้ มีเข็ดในการหลกเด้ ตั้งแต่โบราณตะพ่อตะแม่เฮา คนซุมื้อนี่เขาสิฮู้บ่บู๊ ตั้งแต่เฮาเป็นเด็กน้อยเนาะ แม่เฮาพาไปเก็บเนาะ โอ้ พอตาเหลียวเห็นปุ๊บนี่ จ๊ะเลยเด้ โอ้ จ๊ะเต้นลงไปแล้ว ป้าไปแก้ เออ จ๊ะพะนะ เต้นลงเลย ผู้ไปนำกันบ่ฮู้จัก เอ้ย นั่งจักขวา อันนางหวานเอ้ยพะนะ นางคันอยู่บ่ เออ บ่พะนะ ว่าต่อ ว่าเจ้าของมันว่าเอง นางคันมันไปไส นางคันมันอยู่บ้าน หวานจ้อยอยู่ โอ้ นางคันมันไปเที่ยวบ้าน หวานจ้อยอยู่ผู้เดียวจ้า กะลุกพวกขึ้นมา เออ เห็นแล้วไหนกะจ้า เห็นแล้วกะจ้าอีกคือเก่า คนโบราณเนาะ ป้ามันมาสร้างรู้จัก เพิ่นว่ามันยังบ่คัน โอ้ จ้าแล้วกะนางหวานเอ้ย คือดี นางคันอยู่บ่ เออ บ่พะนะ นางคันไปไส นางคันลาวไปเที่ยวบ้าน หวานจ้อยอยู่ผู้เดียวกับผัว เออ ผัวตัว เห็นทางกันอื่นกะจ้าอีก เออ จ้าอีกคือเก่า ว่า บาดเนี่ย เขาจะคิดจังได๋จัง บาดนี่บักอี บาดนี่บักอีบ้านเฮา มันเป็นบ้าหมู มันว่ามันไปโคก โคกรอบบ้านนี่ มันมาบอกว่า อีหลอกอยู่โคกนั่นหลายหลายเด้แม่ใหญ่พะนะ ไอ้อีว่า บักอีว่า บาดเลยว่ามันอยู่หม่องใดล่ะ มาพากูไปแน่พะนะ กะไปมันกะพาไป อันมึงเห็นไว้บ่อนใดพะนะ มันกะแล่นไปซี้ นี่ต้นหนึ่งพะนะ กะไปจับ จับแล้วกะวาง เออ จับอีก เออ จับ จับอีกแล้วกะหลบเอา เออ กะว่าคือเก่าล่ะ เออ บางบักอีมันเป็นบ้าหมู มันไปซี้ฮอดสี่ห้าต้น ถึงมันตากแดดมันมือ เว้ามาเฮาคิดอยากหัว เดี๋ยว มันตากแดด มันซี้ล่ะ นี่ต้นหนึ่งไป ซี้อายุจัง ซี้เศร้า ซี้แล้วล่ะ ซี้ล่ะ ใหญ่ โอ้ น่ะต่ำลง น่ะต่ำลงแม่ สามสี่ เดี๋ยวกันนะ เอ้ย อีหลอกบุญอุ้ย เออ กูว่าจังได๋ กูสิเฮ็ดจังได๋เอามาบาดนี้พะนะ เออ ตั้งเอาเนี่ย ตั้งอยู่ให้เดี๋ยวสั่น พี่น้องมันยังเอ้ย ตัวมันสิขึ้นแบบ เออ แล่นหาฝนใหม่ฝนหยังมาวี่ เขาบ่จักทำเหตุเนาะ เออ นั่งหวานเนี่ยว่า เฮ็ดจังได๋ โอ้ย แม่นกูหลงเงินมันมาแต่หึง เขาแล่นเป็นวออยู่ห้องยางแห้งหลาย ตกใจเนาะ ไอ้ว่านั่งหวานมุย เออ บางคนเขาเจ้าไถให้อยู่ใกล้ๆ แม่นหยัง แม่นหยังพะนะ โอ้ย บักอีสัตว์ใส่ตัวนี้หลอกกูอุ้ยปุ้ยเบิดแล้ว เขาแล่นมานี่ เออ เขามาคุมท้องมัน เออ เขามากำขามาคุมท้อง มาเป่าน้ำ เอาน้ำเป่าใส่มันนี่ เออ น้ำเป่าพองบีบพองหัวใส่มัน คือว่าแม่ คือมันก็เคยสักอยู่ โอ้ บาดนี้ โอ้ย เสียขวัญมัน เฮาก็ได้ ขวัญเสียขวัญนี้ ยิ่งแต่ว่ามันสัก เฮาก็บ่เคยเห็นจักเทื่อเนาะ ย้อนจังได๋จังชื่นตบ ตบ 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 โดนแค่นี้ อีหลอกบ่ได้จ่ายเลยอ้าย บ่ บ่ได้จ่ายเลยตัวนี้นะ แต่ว่า โอ้ย มันกัน ไอ้อีบ่ได้จ่ายอีหลอก เล่า แต่ว่าได้จ่าย เล่า จ่ายก่อน แม่นจ่ายบ่จ่าย เฮาก็ว่า อันคันสิแล่นหนีเบิดปีนพุ่นล่ะ ต้นนั้นมันต้อง เออ ให้ว่ามุนเอเลย ลบเอาก็บ่ได้ เฮาสักใส่ สักใส่หลอกมัน เออ จังซี่ล่ะ เออ นั่นล่ะ นี่ล่ะ คืออันความเป็นมา อันนี้เป็นเรื่องจริงเด้ แต่ว่าเด็กน้อยนี่บ่ฮู้จักหรอก ฮะ ว่าสิเฮ็ดกินบ่เป็น คนสมัยนี้เนาะ จ้ะ คนสมัยนี้ กินบ่เป็นเลยล่ะ เออ สมัยใหม่เด็กน้อยเกิด ห้วย รุ่นอายุ 12 13 เนี่ย สิกินบ่เป็นเด้ บ่ว่าน อกจากมี 10 กว่าขึ้นไปแม่นบ่ มันสิว่าแม่นหยังบ่ เอ้ย มันบ่ฮู้จักเฮ็ดกิน มันสิว่ามันมีหยัง นั่นล่ะ อันนี้มันเป็นของโบราณเด้ พระสงฆ์องค์เจ้าเพิ่นก็มักเด้ แม่นแท้พระป่า แม่นบ่ จ้า พระป่าเพิ่นยังมักหลายเด้ พระอยู่นำป่านำภูแหม บ่แม่นพระในเมืองเด้ พระในเมืองก็สิกินบ่เป็น บ่เคยได้กินเด้ แต่ว่าพระนำป่านำภูนี่เพิ่น ก็สิว่าอะไรอ่ะ ก็สิว่า เออ อีหลอก กะหน่อไม้ ผักป่านั่นก็ ผักป่าทั้งเบิด เพิ่นสิฮู้จักเบิด ตั้งแต่อึ่งนี่ก็บางคนมันก็จังอัน จังฉัน หรือเพิ่นสิฉันเป็นบ่ฮู้อึ่งเนาะ เอ้า พระในเมืองสิฉันบ่เป็น แต่พระนำภูนำผานำป่าในหมู่บ้านนอกเฮาก็สิฉันกินอยู่นั่นล่ะ บาดนี้โตเคยเห็นบ่ ต้นจักจั่น ต้นจักจั่นติ เออ ต้นจักจั่น เอา มันคือบ่เคยเห็นมา เอา เพิ่นเอามาจังหันแหม บ่เห็น เฮาไปกินอยู่ผาสามยอดนั่นแซ่บ แซ่บ ต้นจักจั่นน่ะ ใบแดงๆ ใบแดงๆ ใบอ่อนมันแดงๆ กินคือ เอ้า เพิ่นคืออัน มีผักป่าอีกแท้ เฮาว่า เฮาก็เลยไปกินเบิ่ง โอ้ย มันแซ่บมื้อนี้ มันแซ่บอีหลี ต้นจักจั่น เอานั่น หมวกว่าได้ยินแต่ชื่ออันจักจั่น เพิ่นว่าเฮาว่า เอ๊ะ อยากได้ไปปลูกไว้นำไฮ่นำนาบ้านเฮาเด้ มันคือแซ่บแต่เฮาคิดว่า เพิ่นว่ามันเป็นผักสมุนไพรเด้ ต้นจักจั่น จักจั่นเนี่ย เออ บ้านนี้ผักบ้านเพิ่นเนี่ย ทั้งมันเลยนี่ มันมีผักหลายอย่าง ผักเฮาบ่เคยรู้จักชื่อปานนี้ แต่ว่าเฮาสิกินลองเบิ่งว่าซุแนว ว่าแต่มัน แจ้งคนตัวแหละ เออ ว่าแต่เขาเจ้าเอาไปถวายพระให้มันเซาเนาะ จ้ะ พระป่าเพิ่นสิฉันผักสมุนไพรแม่นบ่ล่ะ เฮาก็กินลองเบิ่งซุอันซุอัน อันใดแซ่บอันใดบ่แซ่บก็กินลองเบิ่ง ลางอันเพิ่นก็ว่ามันแก้เบาหวาน แก้ความดันไปจั่งซี้เด้ ผักอะไร นั่นล่ะ คืออันที่ไปที่มาของ จั่งว่ากินโลด เอาว่าอย่าให้คนตัวได้ เออ กินไปเลย แต่ว่าเพิ่นสิต้มฝางกัน ต้มฝางเด้ ผาสันหนอดคู่กัน คนโบราณเพิ่น โอ้ ตั้งแต่พ่อแต่แม่เพิ่นจั่งใดคือสร้างคือเว้าได้ คือจั่งบักแตงโมจั่งซี้ มันเป็นหยังบักแตงโม เอา เป็นหยังเนาะ เป็นจั่งฮู้จักว่ามันแดงเอาจั่งซี้ เอา มันมาหงึดแท้ โตก็ส่ำมาหาหงึดแนวส่ำนี่ เอาหงึดอยู่เด้ อันน้อยๆก็กินได้ บัดกูสิปล่อยให้มันใหญ่ กูสิปล่อยให้มันใหญ่ กูจั่งสิกิน มันหงึดส่ำบักแตงโมบัดนี้ เอา ก็หงึดจั่งใดมันด่า นั่งหงึดกัน ต้มน้อยๆมันก็แซ่บอยู่แหม เป็นหยังจั่งถามว่า กูสิถ่ายมันใหญ่ ให้มันแดงจั่งกิน เออ เป็นหยังจั่งคือว่าจั่งถาม หยังคือบ่กินตั้งแต่น้อยๆติ เพราะมันกินได้อยู่ ได้ไปต้มได้แม่ น้อยๆน่ะ ต้มสุกแซ่บๆ เอา แตงโมน้อย เอาสุกก็ได้ติอ่อน สุก เอา ว่าซั่นติอ่อน คืออ่อนนี่ คันซั่นโตก็อย่าให้มันแดงบานเกิน เอา กินแม่มันตั้งแต่น้อยมันดุเป็นป้า บ่ต้องกินหน่วยแดงมัน นี่ล่ะ นั่งหงึดว่าเป็นหยังจั่งว่ามันแดง กูจั่งสิกิน มันสั่งฮู้จักว่า โตเพียงแต่หาหงึดบักแตงโม นี่ก็คืออยู่ โตคือบ่หงึดไม้ขีดไฟนั่น เออ ไม้ขีดไฟเนี่ย มันยามมันว่างอยู่ซื่อๆนี่ มันก็บ่มีไฟ บาดนี้ยามเฮาไปขีดตั๊บอยู่นั่น มันก็จั่งมีไฟ โตคือบ่แม่นมอง อันนั้นก็สิหงึดอยู่ดอก หั่งๆ นั่นก็สิหงึดอยู่ อันไม้ขีดไฟก็ได้ แต่อันบักแตงโมนี่นั่งหงึดอยู่ เอา บ่กันเพิ่นสิได้ว่าอยู่ ตั้งแต่หมอลำก่อนสมัยเก่าเพิ่นว่า หงึดหยัง เออ เพิ่นว่าหงึดเหานอนน้ำนำควายใจบ่ขาด เออ ควายพานอนอยู่เบิดมื้อเหาก็อยู่ในหั่น มันคือบ่ใจขาด เอา เนาะ นี่ล่ะ เพิ่นก็ว่ามันเป็นตาหงึดนี่ แม่นบ่ แม่น เออ มันแต่เหานอนน้ำนำควายใจบ่ขาด ควายนอนน้ำอยู่เบิดมื้อ ขี้ตมโพกไว้จนบ่เห็นหนังควาย เออ แตกบังเหิบว่าซั่น หัวใจมันไปอยู่ไสเนาะ บาดนี้เหาก็ยังคือเก่าอยู่ แต่ว่าหัวใจมันไปอยู่ไสเนาะ เฮาได้ยินหมอลำก่อนเพิ่นเว้า เฮาเป็นเด็กน้อย เพิ่นลำโจทย์ลำแก้กันน่ะเนาะ เพิ่นว่าผู้จั่งหนึ่งน่ะ อันนั้นหงึดแต่เหานอนน้ำนำควายใจบ่ขาด เฮาก็เลยไปเลี้ยงควาย เลยสังเกตเบิ่ง บาดนี้นอนตรงจนว่า เห็นกะตาเขาก็ลอกควาย เพราะว่าหัว เพราะว่าโตมันเด้ ขี้ตมโกบเต็ม เต็ม ลำโตนี่มันมักขี้ตมแฮงแต่ควาย บาดนี้ขี้ตมโกบ บัดมันไปตากแดดกินหญ้า แตกเลือไป แขนทับหลังมัน มันนอนลง เขาก็คอยเอาไม้ไปแคะเบิ่ง แต่ว่านั่งเล็บ แกะขี้ตมออกเป็นเปียง นั่งเล็บตูดควาย แกะเป็นเปียงลงไปยังเห็นเหาอยู่ นี่ล่ะ มันคือบ่ตายประเด็น อันนี้มันเป็นตาหงึดอยู่ แต่ว่าโตมันคือบักแตงโมนี่ หงึดบักแตงโมอยู่ เพราะว่า อันแดงจังรู้จักว่าแดงจังสิกิน มันมา บัดนี้น้อยๆ มันก็ต้มได้อยู่นะ คือว่าต้ม หมากไม้มันสิสุกคนละสี ติ ตั้งแต่กล้วยเขียวๆ มันเป็นจังเหลือง เออ ให้วางกัน นี่แหล้ว บักแตงโมมันก็สุกเป็นสีแดง บ่เป็นหยังจังคือว่ามันสิสุก เอา เป็นหยังจังบ่พากินตั้งแต่น้อยๆ นี่มันต้มแซ่บ เออ นางว่าซั่นดอก เอา มาว่าไว้เป็นตาเป็นความสุข กูมานายค่ะนาย สิให้กูแก้ไว้จังใด นั่นก็เงินหลาย สิตอบว่าจังใด นั่นก็เงินหลายมารดาเนี่ย ตั้งแต่พ่อแต่แม่เพิ่นสั่งรู้จักเลี้ยงเนาะ สั่งรู้จักว่ากูสิกินแนวนั้น กูสิกินแนวนี้ มันสิเป็นคือคนที่ เนาะ คนใหญ่เป็นสาวมามันเป็นกะจังดี เออ มันก็เลยแดง คือคนมันเป็น คือกันตัว มันก็สิเป็นเม่นมา เออ มันก็สิเป็นเม่นก็มันยังไป เออ แต่ว่ามันว่ามันกำลังเรียนหลาย ซ้ำมารู้จักแต่งอยู่แต่งกิน คันซ้ำกับผักกระเดาจังซี้ ผักไปลวกผักกะทิขมเนี่ย เออ แล้วมันคือว่าจังใดจังเอาแนวขมๆ มากินกับลาบ คนโบราณเพิ่นพากินเนาะ คันว่าข้าวคั่วผัดไปใส่ลาบกับผัดลาบแซ่บ เออ เนี่ย ฟองหนึ่ง ฟองหนึ่ง นึ่งข้าวแล้วก็เอามากิน บาดนี้คันหอมคันหยังพวกนี้ คันเป็นก้อยเป็นลาบนั่น ผัดเป็นหยังจังคันบ่ใส่ข้าวคั่วบ่หอม โอ้ย ข้าวมันมาใส่ดีแท้เนาะ แล้วเอาปัญญาอ่อนเลยถอดกันกระเทียมไปกินข้าวสารสั่งกูสั่ง นางอ่อน ซ้อน หาเงินไปเนี่ยไปทัวร์เนาะ บ่ นางอ่อนซ้อนแม่มารดา นางอ่อนซ้อนว่าจังใดเพิ่นจังฮู้จักหาเฮ็ดอยู่เฮ็ดกิน เออ ผักกระเดา ผัดไปลวก ขมอยู่ก็กินอยู่ ผัดว่ามันแซ่บขนาด เออ เปียงจังหาฮู้จักเฮ็ดอยู่เฮ็ดกินจังได๋ มันเป็นสิที่ผักกระเดา สมาสร้าง มันไปนำอันคน ติ เอา คนมันสิแซ่บผักกระเดา คันผู้ใดแซ่บผักกระเดานั่น ไปแย่งเลยมันจะของ มันเป็นจังได๋ มันสิเฒ่า เอาวางสั่นติ แม่น นางบ่มักดอกอันนั้น เอาตัวมักแม่นบ่ ได้กินนางมักอยู่ ตัวสิเริ่มเฒ่านี่ บัดนี้เด็กน้อย สังเกตว่าเด็กน้อย เขาว่ากินผักกระเดานี่ บ่ นางสิบ่ไปสอนให้คนฟังดอกว่ามักผักกระเดา ให้คนกา มักกะสิว่าได้ ย่านคนมาเฒ่า คันแซ่บผักกระเดาน่ะ เพิ่นว่ามันเริ่มสิเฒ่า สิเฒ่าหาแก่หา เฒ่าตัวนั้นล่ะที่มักแต่แนว เออ มักแต่แนวขมๆ คือว่าอยู่สิเนาะ หวาย นั่นล่ะ หวายขมก็ได้แต่กินคันเฒ่าแล้ว แม่น เออ คันเด็กน้อยนี่รุ่น 12 13 นี่ไปแกงมันกินโลด ย่างมันก็บ่กิน ผักกระเดามันก็บ่เอาเข้าปาก เออ อันซุมเฒ่าๆ นี่โอ้ย เออ มักหลาย แนวขมๆ น่ะ แนวขม แนวขม เด็กน้อยมันสิมักแต่แนวหวานๆ มันบ่มักแต่แนวขมๆ มันมีแนวเงิดหลาย เริ่มสังเกตเจ้าของแล้วก็ฟ้าวพิจารณา บ่ว่า โอ้ย กูนี่สิเฒ่าแล้วตัว มันต้องพิจารณา กูคือมักจังซี่ว่าติ เออ นี่คือคนมักกินข้าวกับกล้วยเนาะ นั่นล่ะ เริ่มเฒ่าแล้วเด้ เริ่มเฒ่าแล้วเนาะ แม่น เออ นั่งกล้วยนี่บ่ทันว่าสิกิน คันกินข้าวกับหมากไม้นี่ หมดเมี่ยงแล้ว หน้าใดหน้านั้นเลยล่ะ เพิ่นนั่นว่า เพิ่นว่าเกษตรกินแล้ว เพิ่นว่ามันบ่เฒ่าง่าย เออ นางเลยว่า มันเป็นตา เนื้อเป็นตากินซึ่งแท้เนาะ นางเลยว่าจังซี่ ผักเกษตร ผักเกษตรนี่ มันแซ่บอยู่ มันมีอยู่ แต่ว่ามันคอเลสเตอรอลสูง คอเลสเตอรอลสูง หมอว่า มันก็สิ เออ คอเลสเตอรอลสูง ผักขา ผักเกษตร พวกผักกินแบบนี้ล่ะ สะตอ ผักขา ผักเกษตร ซุ่มที่เป็นกินลักษณะนี้ คอเลสเตอรอลสูงทั้งเบิด ซุ่มเนี่ย แม่น หมอเพิ่นว่าเด้ โอ้ หมอว่าเด้ สังเกตเบิ่งมันก็สิแม่นอยู่ เพราะว่ามันหวานแม่นบ่ เฉพาะอันยามเฮากิน เพิ่นบ่ให้กินยอดที่มาดามนั่นบ่ จักแล้ว แม่นยอดบ่ยอดก็สิ มันก็สิเป็นคือกัน บ่ แต่ว่ายอดนี่เขาว่ามันสุดยอดของมัน ของคอเลสเตอรอล มันไปรวมอยู่ยอด เออ มันไปรวมอยู่ยอด สำเพาะเพิ่นว่าคันยามเฮาอันนั้น สิเด็ดยอดมันถิ่ม มันจั่งไปกิน นี่แหละ ทุกสิ่งทุกอย่างมันต้องมีที่ไปที่มาของมัน คักนี่ล่ะเนาะ เออ โอ้ นั่นล่ะ อีจังนี่ล่ะ คันผู้ใดบ่เป็นกินบ่ได้นี่ ปานเอาโลดก็สิปาดเลยซั่นแหละ บ่เป็นมันคัน มันกินบ่ได้ แต่อันนี้เฮาจักนี่ล่ะ ต้องลวก เฮาจักตั้งแต่เฮาสิปอก จักที่เด็กว่าแต่ เออ ว่าจังหวะ จัก เป็น นางหวานเลย นางคันอยู่บ่ บ่ เออ สิได้จื่อไว้ นางคันไปไส นางคันมันไปเที่ยวบ้าน หวานจ้อยอยู่ผู้เดียวก็ลกตัว ว่า เออ นั่นล่ะ ถ้าแต่จัก ยามันมีที่ไปที่มา เออ ก็มันนั่งไป นั่งสิไปนำผู้อื่นอยู่ สุผู้จ่าอยู่ นั่งสิถ้าเป็นผู้ไปดึงเอา นั่งสิ บ่เสียเวลากับจาก ย่านคนเอาหมดก่อน คือเห็นเมาไปลำสมัยแต่กี้ สมัยก่อน โอ้ มันบ่ทันมีไฟฟ้าเนาะ ใส่เสียงทำไฟหน่อย อันเดียว ตำ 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 คือ เอวานเสียงปั่นไฟหน่อยนี่ก็ มันใส่มาดูมันก็ดับดูดูเด้ คนก็กองจุโกนะ คนแต่กี้เนาะ มันบ่มีแนวเบิ่ง เออ กองจุโกมันไปใส่เด้ เพราะมันบ่มีรถขี่หนีคือซุมื้อนี้เด้ จ้ะ ย่างมาพุ่นตั้งแต่บ่าย 3 บ่าย 4 พาลูกพาหลานย่างลงทุ่ง โอ้ย เป็นแพนำคันแท้ เออ รวย รวยเข้าวัด มาฟังหมอลำ บ้านไหนเป็นบุญ เออ ไปเบิ่งหมอลำ มันบ่มีไฟฟ้า บ้านหมอลำก็ติดเคียง คันติดเคียง อันทำไฟขึ้นเนาะ คันดึง ตื้อ ตึ๊บ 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 เฮ้ จ้า โอ้ย ไฟก็สว่างเลยบ่ล่ะ เออ ไฟสว่างมองขึ้นเทิงเวที เออ หลอดบักหำหมาหน่อย สามหลอด สามหลอด เลี้ยงเอาเราให้แมงอยู่หั่นล่ะ แต่ว่าผู้ดีตาดำก็ได้ เออ บาดนี้ก็เหลียวเห็นหมาคนแก่นยังตั้งไป ช่องแก่นครับ แต่ที่ซ้ำนั่นก็ได้ เวลาบาดนี้การฟังลำดีๆ กำลังสิลำม่วนๆ ดับด้วยบัดเคียงปัน เออ น้ำมันเบิด เออ เฮ้ จ้า เด็กมันขันเคียงปัน แต่ว่าหังบ่ด่ากัน บ่ บ่จมบ่หยัง กะเอิ้นอยู่ หมอลำเอ้ย ใกล้สิได้ลำไปเนาะ กะเอิ้นล่ะ ซุมเมาเหล้าเมาหยังกะเอิ้นอยู่ แต่ว่าเขาบ่ด่าคือซุมื้อนี้เด้ เพราะว่าคนสมัยเก่ามันกินเหล้ามันมีแต่ม่วน เหล้าโทเพิ่นกิน กินเหล้าโทแล้วมันม่วน จักมันเป็นจั่งใดมันม่วน มันกะบ่ผิดบ่พลาดผู้ใด แต่ว่ากะเว้านัวหัวม่วนนั่นล่ะ บาดนี้เฮ็ดจั่งใดเนาะ จั่งสิแก้สถานการณ์นั่นล่ะ มื้อนี้คือโทรดับโดน เออ พญาดินออกไปนี่ เขาออกไปเทิงเวทีไปแก้สถานการณ์ เพิ่นมีปฏิภาณโลหารเก่งคนไป มืองมหู เออ โอ้ย จะได้ออกไป เออ ไม่เอ้ย ไม่เอ้ย จะลมพัดชนหัวลงมาพัดอาดน่ะ เป็นว่า ไม่เอ้ย ไม่เอ้ย จะลมพัดงาด่าคุณเบียงไม่ไม่ เบียงไม่ไม่ เออ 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 อยากต้น เออ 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 อีหลานา นี่เวลา จากคนมันเนาะ คนกับหัว จาก เออ บาดนี้พญาพันไก่กระบองออก แล้วก็เป็นตาอยากหัว เออ พญาพันไก่กระบองไปตัวตลก ไปแก้ปัญหาเฉพาะหน้าไว้ มืดๆ กาไป มืดมืดนั่นละ เออ ออกไป เห็นกันเพราะพุ่มพูนี่เนาะ ไฟมันดับเนาะ ไฟดับเนาะ คนอยู่แต่ลางกะนั่งตัวกู เรียนกะเรียนเนาะ ไงนี่ บาดนี้ครับ พญาดินกะง่วงง่วงง่วงละ พญาพันก็ออกไปใต้เขียดไป เออ ออกไปใต้เขียด ถือกระบองออกไป ท้ายกอง หักบ่ได้คู่เก่าคู่นั่นละ ได้กระต้าเอากระต้าเราออกไป เออ แนวคนตลก โอ้ย ตาใส่ข้าวต้มมาหลายๆ เนาะ ในบ้านเพิ่นเอาข้าวต้มมาให้หมอลำเนาะ ยัดรีบๆ เทข้าวต้มกองไว้รอแจเวทีเลย ออกไปดีกว่า เออ ไปใต้เขียด เอาเสียตีแป๊ะ ห้องแอ๊ะแอ๊ะ จะได้เขียดนั่น เออ หักขาโป๊ะใส่กล่องคนกองมาจ้า ใต้เขียดมันเถาะ บ่ปล่อยให้ว่างเลย บ่ให้ว่าง ให้คนเล่นไว้ ให้คนเบิ่งไว้ เพิ่นแก้ปัญหาเฉพาะหน้าจริงคนตะกี้ เพิ่นปฏิภาณเป็น บัดที่นี่ก็ใต้เขียดแล้ว พ่อใหญ่อัน พ่อใหญ่เฮียงโยนอันสายรองเท้าออกไป เออ สายรองเท้าจะได้ฝึกท่านมาเฮ็ดเป็นงู เออ ถอดออกจากรองเท้าโยนพวกออกไป เต้นจ้าเลยนะ พ่อใหญ่เห็นเขาไปแล้วมัน เพิ่นว่า แต่เขาก็ได้ ว้าย งู งูพะนะ เออ ทั่วไป งูกะลางกะแตกคือกัน มันเป็นงูอีหลีเลย เออ เพราะว่าเพิ่นเล่นตลกเลย ซื่อซื่อเนี่ย เพราะฮู้จักว่าเพิ่นตลก เออ บาดนี้จับสายรองเท้าขึ้น ฟาดเปี้ยเลยตีงู เออ มันก็ไต่เขียดก็แอบแอบอยู่หั่นล่ะ เออ คนก็บ่ได้อันนั้นนี่ว่าติ เออ มีแต่หัวนี่ติ คนสมัยก่อนคันย่างเหยียบน้ำว่าแม่นทุ่งนา เออ ว่าแม่นทุ่งนาก็ลำยาวเลยบัด ลำยาว เออ บัดนี้ก็ผู้หนึ่งก็ทำท่าตาบอดเข้าไป เออ ทำท่าตาบอด ตอไม้ตุเละตุเละออกไป ตอไม้ตุเละไป ทำท่าเหยียบน้ำ เออ เหยียบน้ำไปนี่ ลำขึ้นในบ้านว่าแม่นทุ่งนา เออ บ้านหมู่นั่นก็ฮ้องขึ้น มาลำตายยังนี่พะนะ เหยียบน้ำแม่นทุ่งนา น้ำทุ่งนาอีหยัง น้ำไผออกมาสาดอยู่นี่ พ้นจากจังเลยที่หมอลำสิพ้นกับหัวจ้า เออ ตาบอดบอดแล่นขึ้นมาหยังพะนะ มาจังเห็นหมู่ ขึ้นมาเด้ พะนะเพิ่นว่ามัน เออ เพิ่นก็เล่นของเพิ่นมุกสดออกมา เฮาก็รู้จักว่าเพิ่นสิเล่นเด้ เออ หัว เพิ่นก็ล้มเป็นลาว หมู่ทางในก็หัว หมู่หมอลำ เออ หมู่หมอลำนำกันบ่รู้จักว่าเพิ่นสิไปเฮ็ดมุกสด เพิ่นบ่บอกไผเด้ว่าสิเฮ็ดมุกสดนั่นเขา หมู่ทางเทิงหัว แตกเตือนเล่นมา หมู่อยู่ตารางก็หัว บาดนี้อันซุมมัน คันมันคนซุมื้อเบิ่งบาดเนี่ยมันจ้ะ นะ คันมันคนซุมื้อนี่ คันเที่ยงด่าใครกันนะ คันด่ากับหมอลำบางใดก็ โอ้ย มันเป็นตาอยากหัว เป็นจั่งใด ลางเทื่อมันก็เป็นตาเครียด ลางเทื่อก็เป็น เป็นจั่งใด ลำทะแม่พะนะ เออ ว่ามันช่วงซุมื้อดีๆ เออ ช่วงประมาณพุ้นโดนเติบอยู่ เออ อันลำทะแม่พะนะ สุดที่กันนี่ติหมอลำพะนะ สร้างกาว่า เออ แต่นี่จังสิไปคือว่าเฮาสิไปเฮ็ดจังซั่น เออ บาดนี้ เฮ็ดหยังอยู่บัดนี้ เออ เฮ็ดหยังอยู่พะนะ ขี้เหล้ามาขอโกกโกก เออ พวกพ่อ ใหญ่ ทำไมสุดที่ลำพะนะ เออ สุดที่กันนี่ติพะนะ บ้านพ่อใหญ่ยังว่าเที่ยงกันดังพอดี เออ เล่ารู้รู้รู้ขึ้นเนาะ เออ เล่าว่าสิเว้าต่อ อันยุคไอ้ไก่ไม่มันกันดังขึ้นนี่ เออ อัน โอ้ยพะนะ หมอลำบ่มีเวลาสีกันหรอก พี่ตะมูคือแต่ล้างหัวเสียกันไปสีพะนะ ไปยังว่าขึ้นนะ เออ ออกไม่เองเลย เออ คนหัวลุกเป็นลาวอยู่ บ่ได้ตลกยากปานนี้ เออ หัวลุกเป็นลาวอยู่หมู่อยู่ตาราง เออ มันก็เลยเป็นมวลเป็นขำขันไปว่า ตั้งแต่แก่มาติ เออ เป็นตาอยากม่วน แล้วมันว่ามันว่าอยู่ซุมื้อนี้ แต่อยู่แท้มันแต่โดนเติบอยู่แต่นอกความ เอาโดนเติบอยู่ โดนเติบ โดนบ่แม่น เออ บ่แม่นไวๆนี่เด้ บ่แม่น เออ 10 ปีขึ้นหลังนี่เด้ มัน เออ พู้นละหลังไปพู้นละ โดนเติบ 20 กว่าปีขึ้นหลังพู้นเด้ อันคนมาว่าแบบนี้ เออ เนาะ บาดเว้าใส่ไมค์เลย บ่กล้าว่าจักเทื่อ เออ ย่านไมค์ดัง อันหมู่ไปว่า เออ ไหนสุดสิลำ เออ สีกันอยู่สีกันนะ บาดนี้ก็ผู้หมอลำก็ห่วยปานนั้น อันนี้หู มาเว้ายั่วใจเสียปานนั้น เออ หมอลำบ่มีเวลาสิสีกันดอก แต่มึงจะลามจะไปสี ซึ่งนางหัวบ่ตายจะงาม หัวกันหมู่อยู่ตาราง หมู่ฟังกับหัวอยู่ เออ หัวขวัญมัน นี่ล่ะ มันเป็นจังซี่ สมัยเก่าแก้ปัญหาเฉพาะ เพิ่นเก่ง แล้วก็คนสมัยแต่กี้บ่มีโทรทัศน์ บ่มีโทรศัพท์เนาะ เออ แม่น บาดนี้มันก็เป็นตาอยากหัว บางคนก็บ่ไปไส บ่มีรถขี่รถเมีย บ่ได้เมีย ฮอดแจ้งปอลอเทื่อเดียว เออ นอนกาดกันอยู่ ลูกหลานอยากนอนก็นอนกองกันอยู่หั่นล่ะ เออ แนวมันบ่มีคนขาดกันคือซุมื้อนี้เนาะ นั่งกับนั่งดีๆหล่อดี บ่ได้มีแบบสิขาดกันเด้ บ้านหมอลำก็บ่แม่นสิไปเต้ยไปทั่วทีปเด้ มันก็ลำนำเรื่องก็เต้ย เต้ยตั้งแต่นำกลอนที่เฮาแต่งไว้เขียนไว้ในเรื่อง กลอนในเรื่องมันก็เขาเจ้าฟังเรื่องราวดีๆเด้ ยามโศกเพิ่นก็ไห้นำเด้ เออ ยามหัวเขาเจ้าก็หัวนำ เป็นชีวิตจิตใจแต่ในคนตะกี้บัดนี้ แต่ว่าแต่งตัวแต่งจังได๋มา โอ้ย แต่งมักง่ายคือสิตาย แต่งจัง คันแม่นซุมื้อเขาคือสิบ่เบิ่งดอกเขาว่า สิ้นผืนเดียวเนี่ย เออ ผ้าทับตาเนาะ เออ รีดดีๆ ลงแป้งดีๆ แล้วก็พับปั๊บมัน เออ ก็พับขึ้นมาปั๊บเป็นหน้านางนี่ เท่านั้นแหละว่าติ คล้องทางหน้ามันนั่น เฮาก็รีดไว้เป็นหน้านางปั๊บปั๊บขึ้นมาก็เอาเข็มขัดมารัด มันก็เป็นหน้านางเท่านั้นอยู่ในสิ้นตรงเดียว บัดนี้ก็เอาผ้ามาเบี่ยง ผ้ามาเบี่ยงแล้วก็มีสายเพชรอันเปๆ เขาถักเอาเด้ ถักสายดำๆ แต่ว่าเอาเพชรปัก ปักใส่กับมาพาดคออยู่นี่ จำนั้นก็ว่าเจ้าของคักตะกี้ แต่งหน้าเลยเนี่ย เฮ็ดจังได๋ แต่งหน้านี่ก็ มันมีกันสักบาทคือเฮาซุมื้อนี้ แป้งครีมออกไซด์ ซุมื้อมันไปใส่หรือกู อันครีมออกไซด์เนี่ย หรือมันขาวจากปากคือจังมัน แป้งขนมเส้นนี่เด้ เขาขายเป็นขีดเป็นกิโลพุ้นนี่ให้ ป๊าด บาดนี้ก็เฮ็ดจังได๋เนาะ มันคือขาวแฮงว่าซั่น หมู่ซุมเพิ่นเป็นหมอลำเก่า หมอลำใหญ่ ผู้เป็นพี่ๆ รุ่นพี่รุ่นก่อนเพิ่นก็ เพิ่นเอาลิปสติกมาจ้ำๆๆๆๆๆ เบิดหน้า จ้ำไปหลอดน้อยๆ หลอดละสลึงนั่น จ้ำไปเบิดหน้า แล้วก็เอามือลูบๆ ถู บ่ใช่ว่าราคาแพง เออ ว่าติ รองพื้นด้วยลิปสติก รองพื้นให้หน้ามันขึ้นสีชมพู แต่ตีให้มันออกไปเนียนๆ เลย บ่ให้มันผ่อน ลิปสติกก็ได้ ใส่ลิปสติกแทนที่ แม่น แทนครีมรองพื้น บาดนี้ก็เอาแป้งครีมออกไซด์ใส่ฝ่ามือ แล้วก็เอาน้ำมาจอกใส่ เออ จอกใส่แล้วก็เอามือแตะยอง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  เอามือนิ้วเดียวแตะยองยองให้มันแตก เออ แตกออกมาแล้วก็ค่อยเอานิ้วมือแตะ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 ไปปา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  แล้วก็ค่อยเอามือลูบลูบตีให้มันเนียนๆออกไป คันผู้ใดทาลิปสติกบ่เป็นดอน หน้ามันก็ขึ้นสีชมพูองตรง เพราะมันมีลิปสติกอยู่ข้างใต้แม่นบ่ล่ะ อยู่ใต้ มันมีลิปสติกอยู่ใต้ หม่องไหลแก้มน่ะ แต่กี้มันบ่ทันมีรูด เขาเอิ้นรูดเด้ นี่แดงๆ ทาแก้มมันบ่ทันมีรูดขึ้นมา ก็เอาใส่หม่องแก้มสีแดงๆ ก็กัน ลงพื้นหนาก็กันมันเถาะ เออ เออ บาดนี้ ลงพื้นหนาก็กันมันก็ทาลงไปมันก็เลยอมชมพู หม่องแก้มมันก็สีแดงๆ ก็กัน นี่คือเทคนิคสมัยก่อนมันเถาะ บัดยามล้างหน้าบัดนี้พ่อแม่เอ้ย เป็นหยัง มันบ่ออก เฮ็ดจั่งใด๋ สบู่นี่อย่าฝันว่าสิเอามันออก เอาผงซักผ้ามาถูบัด ป๊าด มาล้างหน้า ผงซักผ้า ผงซักผ้า คันฮอดหน้าหนาวนี่ โอ้ย มันแสบหน้ามัน นี่ ห้องงานหลายๆ เออ งานก็มีซุคืน ซุคืนซะเลย ลำบาก แต่กี้มันลำบากแท้ บัดต่อมา ต่อมานี่บัดมันจะมีแป้งตุ๊กตาทอง เออ แป้งคลีโอพัตรา นั่นแหละ ที่เป็นขวดแม่ ผู้ใดทาบ่ ทาอยู่ คลีโอพัตรา แป้งคลีโอพัตราแหม มันพันเย็นเลยบัด คลีโอพัตรานั่นแหละทาอยู่ เออ มันพันเย็นเลยบัด แป้งคลีโอพัตรา คันมีรูดขึ้นมาบัด เออ มีรูดขึ้นมา สาวซ้ำน้อยนี่เราหน้าบางๆตลอด บัดนี้มันสิมีสีดำสีแหล่ขึ้นมา บาดเด็กน้อยจับอักษาอยู่รอบข้างเวทีเนาะ เขามานั่งเบิ่งแต่งน่ะ เด็กน้อย ว้าย พะนะ แล้วก็ไม่เอาทาหน้าหมอลำดูพะนะว่า เออ ว่าแม่นสีทาบ้านพะนะ เด็กน้อยตัว เออ พวกเขากลับมา ดึงมันดิ มานั่งอยู่ข้าง ว้าย พะนะ แล้วทาหน้าหมอลำซ้ำสีทาบ้าน มาเบิ่ง มาเบิ่ง มันเอิ้นกันมาเบิ่งเด็กน้อย มันก็ เออ มันก็มีผู้กันผู้หยังขึ้นมาให้ใส่นั่นล่ะ ทหารเขตวันทอง บ้านซุมผู้ชายผู้ลางคนทาบ่เป็นนี่เด้อ เออ โดยเฉพาะพ่อลาวทาหน้าบ่เป็น เออ สีแหล่เข้าตา สีแหล่เข้าตาแล้ว คือกันล่ะครับ ควายนอนขี้ตมขึ้นมา เออ ตาพ่อหินอี พ่อแม่ พ่อแม่ตัวนั้น หลายแต่ พ่อแม่พ่อแม่ ว่าควายตาพ่อ เออ ยิ้มแก้วนี่ หัวก็รูเดียวกันอยู่นะ บ่เห็นหน่วยตา เออ ลาวบ่สร้าง ลาวแต่งหน้าบ่เป็น เออ บัดนี้ยายอาจลาวก็ เอามา มา มา คือ อันน้องสิแต่งให้ พะนะ ยายอาจลาวเป็นกะเทย เออ ลาวก็ไปแต่งให้ แต่งให้ จั่งค่อยรู้จักวิธีการทาตา ทาตา ทาจั่งใดจั่งใดตอนมัน พู้นแล้วก่อนเพิ่นสิบุกเบิกแต่ละอัน นั่น มันเนาะแม่ มันเป็นจั่งซั้นเด้ คำว่าหมอลำ มันยากไปตัว เออ บาดนี้ไปลำทางไทย มันก็ได้กินแต่แกงบอน แกงบอน เออ เพิ่นมักกินบอนเด้ทาง เพิ่นแกงใส่หยัง ว้าย เพิ่นก็แกงใส่หมูใส่หยังนี่ล่ะ อันลำบ้านก็แกงกะบอนใส่ยานางซื่อๆ ก็แซ่บเด้ แต่ว่าบ้านเฮาซุมื้อก็มันมีอยู่ดอกเนาะ แม่นบ่ เพิ่น เฮาก็สิกินเป็นมาแต่ คันยามเป็นบุญนี่ โอ้ย เพิ่นเอารถไปหาแก่ เออ หาแก่บอนนำไฮ่นำนา คนมาโฮมกันไว้วัดกองโจโกเด้ ผู้ใดมีหัวหอม มีหัวกระเทียม มีปลาแดกปลาร้าก็ขนออกมารวมกันอยู่วัดนี่ ตะกี้วันทอด แต่ก็ไปกินแกงบอนเป็นย้อนไปลำทางโคราช สิแม่นอยู่เฮือนนางก็ ทางโคราช ทางบัวใหญ่นี่ แกงใส่หน่อไม้ เพิ่นสิแกงบอนเด้ ตะกี้แกงบอน แกงบอนนี่ก็เด้ทางปุ่นตะกี้บ้านเขา เออ นั่นล่ะ มันสิเป็นจั่งซั้น สมัยตะกี้บ้านเขา บ้านอาบน้ำก็ลำบาก หาหนองน้ำสิอาบ ลำบากมันอยู่ไกล โอ้ย ย่างลงโพงพี่น้องเลย ขี้ดินไงทองๆ ย่ามเป็นหา สมัยตะกี้ ว้าย คันบ่ไปตั้งแต่ 3 โมงแลงนี่ อย่าฝันว่าสิได้ไปฮอดหนองน้ำอาบ ไปฮอดแล้ว ไปอาบแล้ว กลับขึ้นมาเหี่ยแตกเหี่ยแตน ซ้ำบ่ได้อาบน้ำคือเก่า มันลำบากแฮงไปสิ น้ำมันอยู่ไกล ทุ่งนาไกลๆ บัดนี้ ซุมเพิ่นเป็นบุญเพิ่นสิเอาหล่อเตียนไปแก่เด้ แต่เอาซ่อนอยู่นี่เนาะ คนแต่มาแต่ เออ ไปแก่น้ำมาไว้แหม เออ เพิ่นนำบ้านเจ้าภาพเพิ่นรวย เพิ่นก็สิมีถังแดงถังดำน่ะ ถังเอายางซอยผ้าทั้งในแหม เออ เพิ่นก็ไปตั้งเรียงกันเสร็จละ ให้หมอลำอาบ เพิ่นเอาเตียนเอาหล่อไปแก่ ผู้รวยเด้ จั่งข่อยอีหลอกมีเกียรติไปแก่น้ำให้หมอลำอาบเด้ คันผู้แก่น้ำให้หมอลำอาบได้ก็ถือว่าผู้นั้นน่ะรวย จั่งซี้นะ แต่กี้ โอ้ย บ่ยากเด้ งานนี้บ่ยาก เจ้าภาพรวย สบายเลย เลี้ยงน้ำอาบเด้ เว้ากันหมอลำบัดนี้ดีใจเด้ มันบ่ได้ย่างไปอาบไกลนะ มันสิเป็นจั่งซั้นบัดนี้ นี่ล่ะ ประวัติความเป็นมาของหมอลำแต่กี้มันลำบากลำบน อันโตได้ไปอาบน้ำ ลางตอนโตมาอยู่บ่ได้ไปอาบน้ำหนองบ่ อาบตั๊ว คันบ่หนองซะมาเสีย บ่ไปอาบงานคนเดียวเดี๋ยวนี้ บ้านนี้ใกล้ๆ วัด ใกล้ๆ วัดมันขี้หลายมัน โอ้ ขี้คนแม่นบ่ จ้ะ คนมาฟังลำ มันบ่มีส้วมแต่กี้ล่ะ ขี้ตากกันอยู่ เฮ็ดจั่งใดจั่งสิได้ลงอาบน้ำ กองขี้อ้อมหนองอยู่ก็มีลางบ้าน เป็นตาหน่ายอยู่เด้ มันคนไปขี้ปล่อยขี้ น้ำกับนี่ล่ะ พวกกันย้ายหนีย้ายได้นี่แล้ว หมู่น้ำพากันไป นั่นล่ะ มันบ่มีส้วมเด้ แต่กี้บ่มีส้วมซึมเด้ คนไปขี้นำป่านำหนอง คันมันมีก็มีแต่ของหลวงพ่อ เพิ่นก็ใส่กุญแจไว้ คันสิปล่อยคนเข้ามันก็ นั่นน่ะนี่เนาะ โอ้ย มันก็ ก็คือสมัยซุมื้อนี้เด้ สมัยซุมื้อ บางคนมันก็มันติดขี้ปล่อย แม่นให้เข้าส้วมก็ขี้เดียดส้วมเด้ ขี้เดียดส้วมห้าก็ว่าคนนี้บ่กล้าไปนั่งขี้เด้ บาดนี้ก็ไปขี้นำเลาะข้างสาน้ำนำ ห้วย ลำสวนผู้ใดอยู่ใกล้หม่องฮ้านหมอลำนี่ คนมาฟังลำขี้เต็มพื้นเลย ขี้ซะหน่อยฮอดน้ำขาดเลย บ่ได้ไปอันนั้นปานนั้นเลยติ บ้านอันนึงเนาะ ปลูกผักไว้นำหลังสาเนาะ มันสาใกล้ๆ วัดแม่นบ่ล่ะ เฮาไปอาบน้ำมื้อเช้า โอ้ย ขี้เต็มหลังสาผู้อื่น คนไปขี้ไว้ มันเป็นซั่นสมัยก่อน มันบ่เป็นธรรมดา เดี๋ยวนี้ก็เพิ่นว่าประเทศอินเดียเขาเจ้าขี้ปล่อย ประเทศไทยตะกี้ก็เป็น บ่แม่นแต่ประเทศอินเดีย บ่แม่นแต่ประเทศอินเดีย ประเทศไทยตะกี้ก็คือกันนั่นล่ะ เป็นจั่งซั้นล่ะ เอาล่ะ ใกล้สิแล้วไป ยังอยู่หลายมันก็ยังลอกอยู่เลยอีก ลอกบ่ได้จ้ะ สวัสดีพี่น้องเอ้ย เรื่องเก่าเรื่องหลังมาเล่าสู่กันฟัง ชีวิตหมอลำ แล้วก็ประวัติของอีหลอก ประวัติของบอนหวาน ผักกะเดาขม อันเอามาถามพี่น้องว่ามันก่อยดีบ่ กันว่าโซลีม่วน พ่อแม่พี่น้องผู้ฟังผู้ชม กดไลค์กดแชร์กดซับสไครบ์ให้แม่ เทวราชกับแม่แต่ย่ากับน้อง อ่อนน้องแสงอรุณเด้อ สวัสดีจ้า สวัสดีจ้า